세상에서 가장 작은 생물은 무엇인가요? 제가 알기론 아메바로 알고 있습니다. 아니면 가장 작은 생물은 무엇인가요? 안녕하세요. 지식들지기입니다. 먼저 답변 드리기 전 이미지 저작권상 화면과 음성이 고르지 않은 점 양해 바랍니다. 영상을 끝까지 시청해 주시고 좋아요 한 번씩 눌러주세요. 영상을 만드는 사람에게 큰 힘이 됩니다. 답변 드리겠습니다. 현재까지 발견된 생물 중에 가장 작은 것은 나노베스로 알려져 있습니다. 크기는 20에서 150 나노미터 세균보다 작고 바이러스 크기 수준이죠. 세균은 1에서 5옴 정도 크기입니다. 아메바는 작은 종류가 20에서 30옴, 큰 것은 300에서 800옴로 세균보다 아주 크죠. 지금까지 지식들지기였습니다. 다음 영상은 더욱 호기심 많은 질문들로 업데이트될 예정입니다. 구독하시면 일상생활에서 가끔 궁금한 질문들이 함께할 것입니다. 지식과 상식 얻어가세요. 감사합니다.